พวกอันสิบวชนั่นกะโกนหัวซะ โกนหัวมื้อนี้ เลือกผ้า เลือกบริขาร ให้มันเหมาะสมกับความสูงความต่ำคนนั่นแหละ ผู้สิบวชชีมีสองคนกะโกนหัวคือกัน หรือเปลี่ยนใจแล้วบ่ ยายเฒ่าน่ะ ให้สองคนเด้อ ไปพร้อมกันนั่นแหละ ที่มาขอไว้นะ เป็นของเฮ็ดได้ยากอยู่เด้ การบวช มันของง่ายหรอก การทำสมาธิ ถ้าทุกคนเข้าใจในความหมาย มรรคมีองค์แปด สัมมาทิฏฐิ เห็นตามความเป็นจริง สัมมาสังกัปโป มีความดำริคิดนึกอิหยังก็เป็นไปโดยปัจจุบัน โดยทางที่ตามความเป็นจริง วาจากัมมันโต อาชีโว วายโม สติ ระลึก ตรวจสอบ ทบทวน จนถึงสัมมาสมาธิ สมาธินั่น หลายคนมุ่งเน้นเอาความสงบแบบบ่รับรู้ภายนอก มุ่งเน้นการเพ่งเข้าไปในฌาน มุ่งเน้นการ เรียกว่า อารัมมณูปนิชฌาน อยากดับสัญญา อยากแบบบ่รับรู้หยัง เฮาเลยเข้าใจว่าเฮาบ่สงบ แต่จริงๆ ถ้าเฮาเข้าใจคำว่าสัมมาสมาธินะ เป็นแค่ว่าผู้กำลังจ้องอยู่ หรือเพ่งอยู่ หรือดูอยู่ ในความสงบก็รู้ ไม่สงบก็รู้ บ่แม่นบังคับให้สงบ ส่วนความสงบนั้นให้เป็นไปโดยธรรมชาติ ความสงบแบบฌานสี่ ความสงบแบบดับพึบเข้าไปเลยนั่นน่ะ อีกอย่างหนึ่ง แต่ส่วนมากเฮาสิมากังวลอยู่ในเรื่องอยากสงบแบบบ่เห็นหยัง หูบ่ได้ยินหยัง จมูกบ่ได้กลิ่นหยังนี่ เฮาเลยไปเพ่งและไปจดจ่อให้มันถึงความสงบตัวนั้น เพียงแค่ว่าเฮาจับลมหายใจได้ ความรู้สึกอุณาโลมเกิดขึ้น แล้วเฮาสิฮู้ว่าเฮาอยู่กับตัวเองแบบใด ปวดแข้งปวดขา มึนชาตีน มึนชามือ หรือปวดไหล่ นี่เอิ้นว่าสงบในระดับหนึ่งแล้วเด้นี่ บ่แม่นสงบแบบบ่ฮู้ยินหยัง บ่เห็นหยังแบบนั้น บ่แม่นสงบแบบนอนหลับ อันนี้สงบแบบเป็นผู้เห็นอยู่ เว้าตัวตรงมันก็คือ ปราศจากอุปธิกิเลสที่บังเกิดขึ้นผุดขึ้นเด้ สงบจากอุปธิกิเลส สงบจากความอยากได้ อยากดี อยากมี อยากเป็น อยากได้ อยากได้ความสงบ อยากดี อยากมี หูทิพย์ตาทิพย์ แล้วก็อยากเป็นนั่นเป็นนี่เนี่ย สงบจากตัวนี้ต่างหาก แต่ว่าเป็นผู้มีสติรู้อยู่ในกาย มึนชาตีนแข้งขาก็รู้ แข้งขามือกระตุกสะบัด หรืออาการปีติต่างๆ เกิดขึ้นก็รู้ เอาตัวนี้เด้ คือจะหนีออกจากความรู้สึกในกาย เวทนา จิต จิต เวทนา กาย คำว่าสงบนั้นให้เข้าใจสงบ ปราศจากความคิดนึกในความอยากได้ อยากมี อยากเป็น ตัวนี้ต่างหาก ก็เลยต้องอาศัยกายมาเป็นฐานที่ตั้งแห่งจิต ฐานที่ตั้งแห่งความสงบหรือสมาธิ บัดนี้มุ่งเน้นเข้ามาแค่ว่า เอาจุดอุณาโลมนะ เป็นตัวยืนยันรับประกันว่าเป็นผู้มีความสงบเพียงแค่ขั้นต้นพื้นฐานหรือปฐมฌาน ปฐมฌานมันมีวิตก คือความคิดนึกมันก็มีอยู่เหมือนเดิม วิจาร หมายถึงอาจจะใคร่ มีความคิดเห็นกายรู้สึก เห็นมือกระตุก มีอาการขนลุกขนพองสยองเกล้าเกิดขึ้นมั่ง บางคนก็โยกมั่ง บางคนก็จุกอกน้ำตาไหลมั่ง บางคนก็เห็นแสงสว่างพึบๆ พับๆ มั่ง หรือเห็นภาพนิมิตต่างๆ มั่ง บางคนก็มีความรู้สึกคล้ายๆ กับกายลอยขึ้นมั่ง ลอยขึ้นมั่ง อ้วนขึ้นมั่ง เบ่งขึ้น ไข่ขึ้น หรือวูบลงไปสู่ข้างล่างมั่ง หรือลอยๆ ไปตามก้อนเมฆไปจั่งซี้ แต่ว่าเฮาให้มีสติรู้อยู่ สติรู้อยู่ รู้อยู่ในความรู้สึกแห่งกาย แม้นอันหนึ่งก็มีความ มันสิเกิดขึ้นไปทีละอันละอันดอก ถ้าขนลุกก็รู้อยู่ว่าขนลุก ขนหัวลุก หรือเย็นเฉียบเข้าไปตามแขนไหล่ขา ก็ให้รู้อยู่แค่นี้ เหมือนกับเฮาเป็นผู้มีสติ รู้อยู่นี่แหม รู้อยู่ในความรู้นี่ที่บ่ออกจากกายนี่แหม บ่แม่นไปรู้แนวอื่น บ่ออกจากความรู้สึกในกาย เรียกว่ากาย หรือกายในกายอันหนึ่ง ก็คือลมหายใจนี่ หรือรู้อยู่กับลมหายใจเข้าและออก เวทนา หมายถึงความรู้สึกอาจจะเป็น อันนั้นยังเอิ้นว่านอกอยู่ แต่ว่าก็เป็นความสงบในระดับพื้นฐาน เวทนาหมายถึงความรู้สึกตัวนี้ มึนชาแข้งขาตีน ปวดไหล่ กดคอ หมู่นี้ เวทนา ในเวทนาเข้าไปอีก เลยเอาอาการปีตินั่นแหละเป็นเวทนา ในเวทนาเป็นอุเบกขา จิตก็แปลว่ามันรู้อยู่ จิต ในจิตก็หมายถึงเป็นผู้มีสติกำกับจิต ใคร่ครวญ บ่ให้มันออกไปถึงบุคคลอื่น สัตว์อื่น สิ่งของอันอื่น ไปตามไร่ตามนา ตามบุคคลที่รักมั่งเกลียดมั่ง ไปตามสัตว์ที่รักมั่งเกลียดมั่ง บ่ให้มันไปแบบนั้น จึงพยายาม จึงมีสติดึงกลับขึ้นมาสู่ลมหายใจเป็นฐานที่ตั้งแห่งจิต ก็ว่านะ ฐาน เป็นพื้นฐาน เป็นทางของมัน พวกเฮานี่มุ่งเน้นเอาความสงบแบบบ่เห็นหยัง บ่ได้รู้หยัง บ่รับรู้หยัง มุ่งเน้นสู่ความสงบเป็นเหมือนคนนอนหลับนะ มุ่งเน้นตัวนั้น ถ้ามีเสียง ว่าเฮานั่งอยู่นี่ ถ้ามีเสียงก๊อกๆ แก๊กๆ ความคิดของเฮานี่สิบ่รู้กับเสียงซื่อๆ เสียงขี้เกียมจิ้งจก หรือนกฮ้องวักๆ แวกๆ เสียงขี้เกียมหรือกับแก้มันฮ้องตกโตตกโตนั่น ขี้เกียมเคาะ มันเวลามันกัด มันได้เหยื่อ มันสิตีหางตัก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 นี่ พวกเฮาสิมุ่งเน้น พวกเฮาสิออกไปคิดหาเหตุผลกับเสียงนั้นเกิดขึ้นจากหยัง เป็นหยัง ร้ายหรือดี ผีหรือคน ผิดหรือถูก มันสิไปพุ้นเด้ นี่จึงบอกว่า จับลมหายใจเข้าไว้ อย่าคิดออกไป จับไว้ เอาความรู้สึกในกายนี่มาเป็นเครื่องอยู่ นั่นแหละ ส่วนมากมันสิไป เลยเข้าใจว่าเจ้าของบ่สงบเด้ บ่สงบแล้วถ้ามันคิดออกไปทางพุ้นล่ะ ออกไปทางเสียงนก เสียงตุ๊กแก เสียงขี้เกียม บ่สงบแล้วแบบนั้น เพียงแค่ว่าเป็นผู้มีสติรู้อยู่กับลมหายใจเข้าออก หรือเป็นผู้มีสติรู้อยู่กับจุดอุณาโลม กับความรู้สึกนิ่มนวลในกายของเฮา นึบหน้า นึบหน้าบนหัวนี่ หรือเย็นหมุนๆ ในกลางหน้าผาก นี่เอาแค่นี้หนึ่งเด้ บ่แม่นเอาสงบแบบขาดจากการได้ยินได้ฟัง จั่งว่าตัวนี้ละเอียดอยู่เด้ พวกเฮาสิมุ่งเน้น เพ่งให้มันสงบแบบบ่รับรู้ บัดนี้ให้รับรู้ แต่ว่าสงบปราศจากความคิดนึกจากสิ่งที่ได้ยิน สงบนี่แปลว่าบ่คิดเข้ามา บ่นึกเข้ามา กับเสียงนก เสียงขี้เกียมกับแก้ว ฝนฟ้าลม บ่ให้นึกเข้ามา ให้นึกถึงลม หรือความรู้สึกอันหนึ่งในกาย ที่ว่าอุณาโลมนั่นแหละ หรือนิ่มๆ นวลๆ เอาอาการปีติตัวนี้มาเป็นเครื่องยึด ก็ว่า นกฮ้องจุกๆ แจ๊กๆ เฮาก็รู้ หมาเห่าหอนเฮาก็รู้ นี่แบบนี้ แต่ว่าบ่ไปคิดสงสัยว่าร้ายหรือดี ผีหรือคน บ่ได้ไปคิดสงสัย ตัวนี้ แม้นแสงสว่างเกิดขึ้น วาบขึ้นมามั่ง ก็รู้ซื่อๆ บ่ให้ว่าแสงเทวดาบ่ แสงธรรมบ่ หรือแสงหยังก็แล้วแต่ แค่แสง เขียวเหลืองแดงลอยไปลอยมา หรือแม้กระทั่งมันฟึบเข้าไปสู่อีกมิติหนึ่ง ถ้าเฮามีความรู้สึกอยู่ในกายนั่นน่ะ มันก็เลยเกิดกลายเป็นเหมือนกับเฮาเป็นผู้ที่นั่งดูเฉยๆ ดูเรื่องราวต่างๆ ที่เป็นนิมิตหยังก็แล้วแต่ สิ่งที่มันปรากฏขึ้นให้เห็น นิมิตภาพ บุคคล สัตว์ สิ่งของ นิมิตเสียง เสียงหยังก็แล้วแต่ นิมิตกลิ่นหอมหรือเหม็น แต่ว่าเฮาบ่เข้าไปค้นหาเจ้าของเสียง เจ้าของกลิ่น มีแต่รู้ เหมือนกับนั่งเบิ่งซื่อๆ นี่แหละ นั่นแหละ แล้วสัมมาสมาธินะ แบบนี้ เป็นผู้มีจิตตั้งมั่น ตั้งมั่น บ่หวั่นไหวกับสิ่งที่เข้ามากระทบ บ่หวั่นไหวในสิ่งที่ปรากฏขึ้นนั่นเอง คำว่ากระทบก็ดี หญิงเดินมา ชายเดินมา เด็กน้อยเดินมา หมาฮ้อง หมาเห่า แม้กระทั่งภายใน เป็นภาพนิมิตต่างๆ จั่งซี้ แม่นสิว่าเป็นเทวดา เป็นพระอินทร์ เป็นผี เป็นเปรต เป็นสัตว์แปลกๆ จั่งซี้ มันก็แค่เห็น ก็แค่เห็น ก็แค่ได้ยิน ก็แค่รู้ เนี่ย ให้อยู่แค่นี้เอง ส่วนกำลังมันอิ่มโตของมันแล้ว จิตอิ่มโตมันก็เข้าของมันเอง โดยที่เฮาบ่ได้ไปตั้งใจเข้า หมายถึงเข้าฌาน ที่มันจะเข้า มันจะให้มันเข้าเอง มันสิวึบเข้าไปของมันเอง ถ้าเฮาไปมุ่งเน้นเพ่งหลาย เฮาสิใจสิขาด พวกว่าหายใจฝืดเข้า ฝืดเข้า ฝืดเข้า นั่นแหละ เพราะว่าเจ้าของไปมุ่งเน้น หรือไปเพ่ง ไปจ่อ ไปกำหนด จะเข้าฌาน บาดมันสิเข้าจริงๆ มันหายใจฝืด หายใจตัน จุกเข้ามาคอนี่ ใจสิขาดแล้วย้านตาย นั่น เฮาต้องเฮ็ดแบบนี้ เป็นสัมมาสมาธิ ค่อยๆ ปล่อยมันเคลื่อนไปเอง เหมือนกับมันเผลอพึบไปเลย ต้องปล่อยให้เผลอ เจตนาบ่ได้ ตั้งใจบ่ได้ อันตัวฌานสี่นี่ ตั้งใจจะเข้าบ่ได้ เจตนาสิเข้าบ่ได้ มุ่งเน้นหรือเพ่งอยู่อยากเข้านี่บ่ได้ เรียกว่าให้พวกเฮาค่อยๆ อยู่เพียงว่าปฐมฌาน ขั้นสองมีเฉพาะปีติขึ้นไปมันรู้เอง ขั้นสามมีความสงบอิ่มเอิบอยู่จั่งซั้นของมันเป็นเอง โดยที่เฮาบ่ได้มุ่งเน้น แล้วมันสิเผลอเข้าไปเอง พวกนี้เจตนาเข้าบ่ได้ ตั้งใจเข้าบ่ได้ คาดคะเนเอาบ่ได้ นั่นแหละ จึงว่าให้เฮ็ดอยู่แค่นี้ แม้นเดินจงกรม เดินก็ให้อยู่กับลมหายใจหรืออุณาโลม ยืนเดินนั่งนอน ทำการทำงาน ทุกสิ่งทุกอย่างอย่าหนีออกจากกาย นี่แหละ ว่าพวกเฮามันตั้งใจมุ่งเน้นเกินไป เพ่งเกินไป มันเลยบ่เป็น นั่นแหละ อันนี้ให้ ผมบ่สงบเลย พากันไปเว้ากัน ก็มันอยากสงบ มันสิเอาหยังมาสงบ ก็มันอยาก นี่ตัดตัวเดียวออก เฮาเพียงแค่มีสติระลึกรู้อยู่ใน บางคนก็จับเอาอุณาโลมโลด บางคนก็อยู่นำลมมั่ง จั่งซี้ เฮ็ดอยู่แค่นี้ บาดเป็นเป็นเองนะ เอาละ พอ